យើងងាកទៅកាន់បាត់ការបញ្ចប់នៅការប្រឡងបាក់ឌុបពីរថ្ងៃចាឆ្នាំនេះប្រឡងទៅពីរថ្ងៃពីរថ្ងៃបាទសក្តិរអត់មានស្អែកអីមិនប្រឹកអត់ទេអត់មានទេអត់មានទេចឹងបងប្អូនទាំងអស់បានបញ្ចប់នៅអវ័យដែលហៅថាយើងអាចនិយាយថាភាពយុវវ័យក៏បានទៅក៏យ៉ាងនេះកញ្ញាទាំងស្រីណាសម្រាប់12ឆ្នាំពីឆ្នាំទី1រហូតដល់ឆ្នាំទី12គឺឆ្នាំថាបញ្ចប់អីគេគេនិយមហៅណាបាទជីវិតវិទ្យាល័យបាទជីវិតវិទ្យាល័យឥឡូវបងប្អូនបានបញ្ចប់ជីវិតវិទ្យាល័យហើយចាអញ្ចឹងត្រូវឈានបន្តទៅឧត្តមសិក្សាឧត្តមសិក្សាកែចាប់ដើមជាបញ្ញវន្តណាចឹងជីវិតវិទ្យាល័យបងប្អូនដឹងហើយស្រួលណាស់បងព្រឹកឡើងបងក្រាន់តែហុចដៃទៅអ្នកម៉ាក់ទៅលោកប៉ាសុំលុយទៅរៀនសុំលុយទៅរៀនគួរសរៀនគួរបាទពេលមកផ្ទះវិញមកហូបឆ្ងាញ់ឬមិនឆ្ងាញ់ស្លឹងមុខម៉ាក់ម៉ាក់ត្រូវជានឹងបាហូបហ៎ម៉ាក់ពងទានឹងបាហូបហ៎អញ្ចឹងហ៎អត់បាហូបហ៎ប៉ុន្តែនៅពេលដែលឆ្លងកាត់ជីវិតឧត្តមសិក្សាចូលដល់មហាវិទ្យាល័យទើបបងៗដឹងថាលំបាកប៉ុណ្ណាបាយដាំខ្លួនឯងសម្លបាត់ធ្វើខ្លួនឯងចាពេលខ្លះអត់ដែលបានញ៉ាំបាយហូបផ្ទះទេគឺញ៉ាំសាអត់ដែលស្គាល់ថាស្រួលទេនៅពេលដែលរៀននៅមហាវិទ្យាល័យបាក់ទាំងអស់ដែលចេញធ្វើការទៅមានគ្រប់រូបភាពមនុស្សជុំវិញខ្លួនចាហើយប្រភេទណាក៏ជួបអស់ដែរចាហើយបើនិយាយអំពីសកម្មភាពប្រឡងមានគ្រប់សពគ្រប់សារពើតែម្ដងក៏មានការថតបង្ហោះក្នុងបណ្ដាញ Facebook ដែរតាក់ទងនឹងការលាក់ Free Young មួយចំនួនតាក់ទងនឹងកថាមួយចំនួននេះនេះដែរបងប្អូនឃើញហ៎បាទនេះមិនមែន Free Young ទេណាដល់ពេលលោកអនុរិយគាត់សុំឆែកមើលប្រាប់លោកអនុរិយថាបាទនេះមិនមែនប្រយងទេលោកអនុរិយបើថាគាត់ជាកថាបាទក្មួយយកពីគ្រូនឹងសូត្រឲ្យបាទអនុរិយទៅមុខឲ្យរំលងអនុរិយមកពីខ្នងឲ្យអីបាត់អីអញ្ចឹងទៅណាគាត់ជាកថាទេអញ្ចឹងនៅពេលដែលបងមកអនុរិយឃើញកថាអញ្ចឹងបាទក៏មិនចាប់មិនអីណាធម្មតាមិនមែនប្រយងណាបាទថតបង្ហោះតែសោះឥឡូវនេះបាទនៅពេលដែលលោកខិតខំប្រឹងប្រែងរៀនសូត្រវិញគួបជាមួយនឹងមន្តអាគមសោតប្រឡងបដាសោតបដា7ចប់បាទមុនប្រឡងសោត4នឹងប្រឡងសោតហើយក៏មានលេចឃើញនៅបាទការលាក់ពីចុងក្នុងស្និតពិសេសដែរមានណាហ៊ានឆែកមើលកញ្ញារៀងស្អីមើលចាខ្ញុំសរសើរបងអូនស្រីគាត់ទៅខ្សាប់ទៅសេនឹងខ្ញុំស្រីអត់ចេញទេតសើរបងអូនមែនទោះបីជានេះគឺជារបៀបលាក់ពីចុងឯជាការហាមរបស់ក្រសួងក៏ក៏ដោយប៉ុន្តែសរសើរមុននឹងគាត់សរសេរតែគាត់អត់ប្រឹងប្រែងយ៉ាងណាក៏ដោយគាត់បានមើលយ៉ាងម៉េចណាយ៉ាងណាមើលយ៉ាងម៉េចអញ្ចឹងទោះបីជាបាត់ខាងអនុរិយគាត់ឆែកយ៉ាងម៉េចក៏ដោយក៏ឆែកឃើញឥឡូវឆែកឲ្យមកឆែកបើពីចុងគាត់មកជាប់ខ្លួនគាត់បាត់ហើយណាចាដល់ពេលឆែកឃើញអញ្ចឹងធ្វើម៉េចទៅលុបចោលវិញស្ទាយគាត់លំអស់ជើងអញ្ចឹងអនុរិយគាត់ឆ្ងល់ថាយីសោះអនុរិយម្នាក់ហ្នឹងមិនក៏ប្រឡងអេសទៅជើងអញ្ចឹងក៏ព្រមព្រៀងអនុរិយថាខ្ញុំកាត់ស្ដាយណាថាអូលោកអនុរិយជួងខ្ញុំលំោះខ្ញុំមិនហូបសាច់គោលំោះណាប៉ុន្តែដល់ពេលអាចចាញ់ទៅវិញថតសតពីចុងហើយក៏សុំលើកទឹកចិត្តដល់ប្អូនស្រីក៏ដូចជាប្អូនប្រុសដែលក្នុងបណ្ដាញសង្គម Facebook ហើយប្អូនពីការដៃពីការជើងមែនប៉ុន្តែប្អូនមិនអោយចំណេះវិជ្ជារបស់ប្អូនពីការទេណាកញ្ញារស្មីចា៎ដល់ពេលដែលឃើញរូបភាពដែលប្អូនខិតខំប្រឹងប្រែងយ៉ាងនេះធ្វើអោយបងប្អូនមួយចំនួនឬក៏យុវសិស្សមួយចំនួនលោករំធត់ចិត្តសួរថាយើងមានដៃមានជើងនឹងគេដែរអត់ខិតខំប្រឹងប្រែងរៀនសូត្រទេដូចពីថ្ងៃមិញណាប្អូនស្រីម្នាក់អត់មានឈ្មោះប្រឡងទេណាចាឫសាម្ដាយចូលរៀនដល់លេងគិតច្រើនច្រើនដល់លេងអត់មានឈ្មោះប្រឡងខ្លាចម៉ែឲ្យដឹងបែរជាពាក់អាវសិស្សមកប្រឡងគេតែគិតនៅកន្លែងរោងនំឯណានោះអញ្ចឹងចង់ឲ្យប្អូនគិតគូថាប្អូនស្រីម្នាក់នេះ
นี่อดเมียนได้อดเมียนเชื่ออดเมียนได้ฮะคือเมียนแต่เชื่องประลองในเชื่องไงไม่กับโอนอาเฟอร์บานเจาะยืงเมียนได้เมียนเชื่องค่ะพวกมันได้คัดคอมโรคซี่เอายืงยกทวิกาเอาพุทธคุงยืงเรียนให้ไอ้ก็ยืงมันโจเรียนช่องเอาคืนบัดในจบมันหล่อหลอกละเฮาสังคมท่าบัดหนึ่งเมียนกาควบคุมเฮาสำหรับขยงแต่ปีนั่งกับเมียนกาควบคุมแบบโอนนะบัดปีซะมัดแพะระบบโอนั่งบัดก็จะซาระบบโอนนะท่าเออาศัยนั่งไงจะใส่เชื่อมันแต่จะใส่เลื่อนเชื่อยังจะใส่ได้เนี่ยจำเบอร์บ้องโอนปีกาดกาเคยอย่างมาจุดนู้นจะเชิญนั่นนะเชิญแต่ซอก็สั่งจังเตียงบ้องโอนแต่ขยมหมัดเคยนั่งรูปเพียบบุญนี่ปวดเชี่ยมันจะซาเหมือนบานเต้หนังส้มเลือกตักชัดไอโอนแต่อ๋อได้กอดบัดปีกาได้ปีกาชื่อหรือออกโอนปีกาแวะจากเวียดนามมวยกระไรปั่นใต้ปอนเหมือนบ๊อกบ้องในการศึกษาตีบัดจังแค่ทำปีกาได้การเชื่องตายมันปีกาจัดเลือกตั้งชัดไอปอนมีได้มีเชื่องแต่บาดเจ็บปีกาจัดปีกาจัดจังชื่อเชื่อท่าบัดนึกไปแต่ปอนปลองชอบบัดขยงชุนป่วยปอนปลองชอบบัดสั้นจีปอนปลองชอบแม่นสมเลือกตั้งชัดแต่ออกนี้ให้ครองคนมวยจุ่มนู้นก่อกู้แต่เลือกตั้งชัดดอกปอนนะจังมีขี้สับร้อนจุนโจรมช่วยปอนแต่ได้จนก็ได้กันลบปอนอันมีแต่เพียบบรรทอนถนัดดอมเซอร์ไซน์จังนะจะให้สังคมทำซึ่งจะปอนช่วยกลายโลบานดำดังนี้ดอลสกอตชิติกาณามวยจังเตอร์กอดมินจัดสันดอมเมตาอันตลอดเชียร์ฮารุบกอมรอยพิโรชุมปอนสไลด์หรือก็ยังไม่จ่ายตามนั่งจ่อบานช่างช่างอารมณ์คนมวยจุนลูกมือเรือคือแต่ปอนปีการใช่เออปอนในเธอกายการเต้ปีการในปีการเชื่อจุบยืนจุบไอเมกาจังเอาไว้แต่โอนคอมเรียนตั้งปีดาวมาโอนการมาเมียนรูเรียงกายข้อเคข้อไอ้เฮาบ้านเฮาบ้านตัวการเอาไปกระพุ่นมวยจุ่มนู้นนี่ตาไอ้โอนเกิดจังไหมนักกัญญาเรียงใส่บ้านจังก็ส่งเลือกตั้งชัดไอ้คางบองบองจีบเซนนักคางก็ซ่วงบ้านเอาบรุ้มบ้านส่งเมตตาปิ่นนึกหรือก็เกิดกู้บันเต็กตะลึกโอนโอนได้เมียนกาปีกาไปจุ่มเวียนนั่นจุ่มไหนนะยังไอ้เมียนต๊อก VIP มวยหรือก็มันชีต๊อกสมัยป้าโอนพิการพิการกวาดซูลซูลปลองอ่ะเราไปป้าโอนพิการช่างมาได้บองโอนมันเคยครั้งรูปพิศักดิ์ได้บางฮันติมั้งเราไปป้าโอนพิการช่างให้เอาต๊อกกวาดช่างหักใบโดยจีหลบบ้านไปพูดต๊อกอังคุยบอกกวาดแบบมีแหลกระตู้เชื่อไอ้กษัตริย์จังทุกคนลุกบ้าแมนแต่แต่มาดองก็จะเชื่อสนมโปช่องมันตกน้ำมวยไอ้ล้อริบช่องเสียบโอนจึงเพื่อเตะท้าตาปีได้ประลองสำหรับชนะปีพรตับผมเปิลมีเนี่ยปีกาประมาณเนี่ยมาตาซ้อมเรียบใบคลาดไอ้อาจจุ่มรุ่นหรือก็ช่วยโอนไอ้มีแหลกนักงี้สรวยจังเตอร์นะครอนต์ปนังที่หายบ้านที่เยออมปีนะบ้านเดียวปีพวกมาได้เป็นมาทศสาวตักชัดระบกวนนะบองโอนมวยจุ่มนู้นกวนอัดบ้านดังปีตักชัดระพวกมาได้ที่คืนถ้ากวนบางไงบางไงกวนอัดนี่แมนอัดหมดอัดกอแมนนะบัดกอนเรียนไหมกอไอหรือกอปัญหาไอกอกอัดหมดได้ปัตย์เนื้อเปย์ได้เปย์กอนปลองโรคซีชุบโรคซีหายหมัดดาวใบหมอนเลือกตักจัดไอกอนจังกุยจำหากระได้ทางไกลบัดจังส่งไอปอนปอนจังอ้อเนื้อเปย์ได้เคยตึ้นแบบพิบมวยเนี่ยพญาพญาชูจีบีเซ็ตแต่หนองดอลปอนปอนได้เหมือนโจสละเบื้องโอนโอนไหนลูกโจสลัดลูกบ้านผมปิ้งเนื้อเอาไว้ได้ถ้ากัดยุตาทั่วจูนไม่ได้ไม่ได้จ้าไม่เออนะนินจองบ้านไอ้ที่จองไอ้ตะโกนนั้นบ้านดินโซเจดังยินการยินออคลายคิวจีโกนออกไม่ออกน้องสุกุ้งแบบไว้ก็จองบ้านเมียนท่าบ้านไอ้โกนจะเรียกคลายที่เนี่ยเมียนไปตอนเลยมาคือเนี่ยเพื่อที่จะเนี่ยไม่เออกันจังบ้านจ้าไว้ก็จองบ้านจองเคยโกนกอดสบสบายมีมุกมีมวัดมีการเงียสำรวมอันจำคืนดูต่อคนต่อชายตัวนั้นเองบางครั้งยื่นบัญชอบเรื่องนี้เอาจุนโป้ไอ้โอนโอนต่างอ้อบางชอบต่างอ้อเนี่ยดำไปเฉียบมุกมวัดประเทศเชียงทองดำไปเฉียบมุกมวัดพวกมาได้พอ